অ ফুত, তোর বাফ গেইয়্যোই। অ কলিজার টুরা ফুত, তোর বাফ গেইয়্যোই। অ ফুত, তোরে আঁই আজিয়া আঁর নবীর দরবারত নিয়ুম। আজিয়া তোরে আঁর নবীর দরবারত আঁই হাওয়ালা গরি আইস্যুম। আঁর নবীর দরবারত আজিয়া তোরে হাদেম বানাই দিয়ুম, গোলাম দি ফেলাইয়ুম। অ ফুত, যাইবা না? হদ্দে অ মা, নবীর দরবারত কেনে ন যাইয়ুম? নবীর দরবার ইয়ানর মতন দরবার তো কুল কায়নাতত আল্লায়ে আরেক্কান দরবার সৃষ্টি ন গরে। তার মানি নবীর দরবার ইয়ান অইলদে সর্বোত্তম দরবার। আনাসরে মা ধরি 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 নবীর দরবার। আর নবীর দরবার ঢুকনর পরে দরোয়া খুলি, এ পর্দার ভিতর আতিক্কা হু হু গরি হাঁদের, আঁর নবী টের গরি ফেলাইল। আনাসর মা, আনাসরে লই আইস্যো, এন গরি কিল্লা পর্দার ভিতর চোগর ফানি ফেলাই ফেলাই হাঁইনতে লাইগ্যো? নবীরে, এই আনাসর বাফ দুনিয়াত্তুন গেইয়্যোই, এই আনাস এতিম অই গেইয়্যোই। নবীরে, আর হনো সাহারা নাই, আঁই বিধবা অই গেইয়্যি, স্বামী হারাই। নবীরে, নবী, এই আনাসরে আজিয়াত্তুন অনর গোলামির মাঝে দি ফেলাইবার লাইগ্গি দি। অ রসুল, এক্কানা আঁর ফুতরে গ্রহণ গরন না। নবীয়ে হদ্দে, আনাসর মা, আজিয়াত্তুন চিন্তা ন গইজ্জো। তুই যে আনাসরে আঁই নবীর গোলামিত দিতো আইন্যো, তুই টেনশন ন গইজ্জো, তুই আস্তে আস্তে বাড়িত যা গই। এই আনাসর মালিক আজিয়াত্তুন আঁই অইলাম। এই ফুয়ারে লই তুই আর চিন্তা ন গইজ্জো, ফুয়ার মালিক আজিয়াত্তুন, লালন পালন গরন, চঅন, সুখে দুঃখে আঁই নবীর দায়িত্ব, আঁই নবী অভিভাবক, বড় গরি হন। এতল্লাই এতিম ফুয়ারে তো বাফ হারাই ফেলায় অল্প বয়সত নাবালেগ অবস্থাত। এ এতিম ফুয়ারে চাচা অলে অনে গার্ডিয়ান বনন এতিম ফুয়ার লাই। ইয়ান নবীর সুন্নত, বড় গরি হন। আইজ্ঞন আবার এই আনাসরে নবীর দরবারত দি গেল গই। দনর পরে অবু আনাসর মা আই গেল গই। আই যনর পরে মাঝে মধ্যে ফুতর হতা মনত ফরের নে ন ফরের? আঁরা ফুত উগ্গা হেফজহানাত দিলে এক সাপ্তা অই গেলে